ބާ އަތޮޅު ފުޓްސަލް މުބާރާތް ޕޭޓާ އިން ބާ ފުޓްސަލް ފިއެސްޓާ 2024ގެ އަންހެން ޑިވިޝަންގެ ސެމީ ފައިނަލުން ދޮންފަނު ޖާގަ ޔަގީންކޮށްފި. ދޮންފަނު ސެމީގެ ޖާގަ ޔަގީންކުރީ ކުޅުނު ދެ މެޗު ވެސް ކާމިޔާބުކޮށް 6 ޕޮއިންޓް ހޯދައިގެން. ދޮންފަނު ދެވަނަ މެޗު ކާމިޔާބުކުރީ ތުޅާދުއާ ވާދަކޮށް 2-1ން. މެޗުގަ ދޮންފަނުގެ ފުރަތަމަ ގޯލް ޖެހީ ހައިފާ ފިރާގު. ދޮންފަނުގެ މަރިޔަމް ރަނާ އަތުން ބައިކޮޅަށް ވަން ލަނޑުން ނަތީޖާ ހަމަހަމަވެފާ ވަނިކޮށް، ދޮންފަނުން ދެވަނަ ފަހަރަށް ލީޑު ހޯދީ އައިމިނަތު ފަޒްލާގެ ލަނޑުން. ދޮންފަނު ސެމީގެ ޖާގަ ޔަގީންކުރީ ބާކީ އެއް މެޗު އޮއްވާ. ގުރޫޕުގެ އެއްވަނަ ޔަގީންކުރަން ގުރޫޕް ސްޓޭޖު ފަހު މެޗުގަ ވާދަކުރަން ޖެހޭނީ ކިހާދުއާ. މި ގުރޫޕުގަ މާޅޮހާ ކިހާދު ވާދަކުރި މެޗު ނިމުނީ 1-1ން އެއްވަރުވެގެން. ފުރަތަމަ ލަނޑު ޖަހާ ކުރި ހޯދީ މާޅޮހުން. އެޓީމަށް ލަނޑު ޖަހައިދިނީ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ ފަރަހް އަހުމަދު. ކިހާދުއަށް ނަތީޖާ ހަމަހަމަކޮށްދިނީ ފާތިމަތު ނިހާމާ. މި ދެ ޓީމަށް ވެސް ސެމީގެ ފުރުސަތު އެބައޮތް. މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގަ ދަރަވަންދޫ ވަނީ ކުޅުނު ދެވަނަ މެޗު ވެސް ކާމިޔާބުކޮށްފަ. ދަރަވަންދޫ ދެވަނަ މެޗު ކާމިޔާބުކުރީ ގޮއިދުއާ ވާދަކޮށް 5-2ން. މެޗުގަ ދަރަވަންދޫގެ އީމާން އިލްޔާސް ތިން ލަނޑު ޖެހި. އަދި މެޗުގެ މޮޅު ކުޅުންތެރިޔާ މުހައްމަދު ސިމާން ދެ ލަނޑު ޖެހި. ގޮއިދޫގެ ދެ ލަނޑު ޖެހީ އިބްރާހިމް ނާފިޒާ ހުސެން ޝިފާހް. ފިރިހެން ޑިވިޝަންގަ ކަމަދޫގެ މައްޗަށް ކިހާދޫ ވަނީ ބޮޑު މޮޅެއް ހޯދާފަ. މެޗު ކިހާދޫން ކާމިޔާބުކުރީ 4-0ން. ކިހާދޫގެ ތިން ލަނޑުގެ ތެރެއިން ދެ ލަނޑު ޖެހީ އަހުމަދު އަހުސަން. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އޭނާ. އަލީ އަނީސް އެއް ލަނޑު ޖެހި. އަނެއް ލަނޑަކީ ކަމަދޫގެ އަލީ ހަމްދާން އަތުން ބައިކޮޅަށް ވަން ލަނޑެއް. މިއީ ގުރޫޕް އޭގެ މި ދެ ޓީމު ވެސް ފުރަތަމަ މެޗު.